ำตอบ อย่าไปหาความผิด อย่าไปหาความถูก ถ้ายังหาความผิดความถูก ความคิดของเฮายังเป็นไปอยู่เด้ คิดหา แสดงว่ายังมีความยึดมั่นถือมั่นในอันใดอันหนึ่ง จักว่าล่ะ ความสงสัย ความสงสัยนั่นแหละก่อเกิดอารมณ์ เพราะว่าเกิดหยังขึ้นก็ซ่าง พยายามอยู่ในลมนั่นแหละ เพราะคำตอบก็ให้ซุมื้อซุมื้ออยู่แล้ว คือคนถาม นั่งภาวนา รู้สึกว่าตัวตรงตัวแข็ง ตัวแข็งทื่อ คืออะไร ถูกไหม ผมทำผิดตรงไหนเนี่ย นี่ไหม เว้าขาดคำยกๆ แล้วยังมาถามแนวนี้อยู่ ป๊าด ตัวเว้าขนาดชี้แจงรายละเอียดปานนี้ยังบ่เข้าใจอยู่ นั่นแหละ จึงว่าอย่าไปเอาความผิด อย่าไปเอาความถูก มันบ่มีผิด บ่มีถูกดอก ว่าแต่ละคนเว้าย้ำๆ ซ้ำๆ ซ้ำให้อีกก็ได้ เฮาสิภาวนาแบบหลับตาหรือบ่หลับตาก็ซ่าง ยืนอยู่ก็ตาม ย่าง ยืนเดินนอนนั่งอยู่ก็ตาม ถ้าเกิดอาการขนลุกวื้อว้าขึ้นมา คืออะไร บ่ต้องไปคือ อันเดียวความเคยชินในการคิดของคน ถูกหรือผิด นั่นแหละ ถ้ายังคิดอยู่นั่น ถ้ายังมีความคิดหาคำตอบ มันต้องมีผิด มันต้องมีถูก แล้วมันต้องมีตัวยึดตัวหนึ่ง ที่ซ่อนเร้นอยู่ข้างหลัง ความสงสัยต่างๆ นานา มันสิบ่เข้าใจ บ่เข้าถึงคำว่าสักแต่ว่ารู้เด้ สักแต่ว่ารู้ รู้หยัง รู้สึก รู้สึกเพียงกายก็ยังว่า เพียงแค่เห็น แต่จิตไม่คิดไม่นึก เพียงแค่ได้ยิน แต่จิตไม่คิดไม่นึก ได้กลิ่น ลิ้มรส เสียง และรู้สึกเพียงกาย คือความรู้สึกทางกาย คืออาการปีติที่มันเกิดขึ้น สิเป็นปีติทางขุททกาปีติ ขนพอง ขนคิงลุก ขนหัวลุก จั่งซี้ คืออะไร ผิดหรือถูก ก็จะไปหาคำผิดคำถูก จะมาหาคำตอบถาม เพียงแค่เห็น เพียงแค่ได้ยิน เพียงแค่ได้กลิ่น เพียงแค่ได้ลิ้มรส รู้สึกกระทบเพียงกาย เมื่อจิตไม่คิดไม่นึก มันก็บ่อาจ มันบ่มีหยังผิด บ่มีหยังถูกเด้ ถ้าเฮาบ่คิดบ่นึก ก็เลยว่ารู้สึกเฉยๆ รู้สึกหรือรู้อยู่กับมันเฉยๆ เด้ แต่ยังไปหาคำถามและคำตอบอยู่นั่นน่ะ มีตัวยึด มีความกลัวเกิดขึ้น มีความกล้าเกิดขึ้น ต้องบอกว่าบ่มีผิดบ่มีถูกหรอก อิหยังก็ดี ถ้าเข้าใจคำว่าวิปัสสนาก็คือการพิจารณาแล้ว รู้แจ้งเห็นจริงตามความเป็นจริง บ่มีสิ่งขัดแย้ง บ่แย้ง บ่มีความโต้แย้ง เกิดหยังขึ้นก็ช่าง บัดนี้มันเลยบ่หาผิดบ่หาถูก บ่ต้องไปโต้ บ่ต้องไปแย้งกับมันแล้ว สมถะก็เฮ็ดให้จิตตั้งมั่น อยู่ในอารมณ์อันเป็นหนึ่ง วิปัสสนาคือการพิจารณา หาข้อกังขาบ่ได้ สรุปลงได้ทุกอย่างเกิดเป็นอนิจจังอนัตตาเท่านั้น เห็นไหม มันบ่ได้เกิดอยู่เบิดมื้อ มันบ่ได้เกิดแซ่อยู่เบิดมื้อเด้ อันความขนลุกขนพองสยองเกล้าเลย ความขณิกะปีติก็คือความอิ่มเอิบน้ำตาไหลนั่นน่ะ อึกจุกเข้ามาในฮูคอนี่แหม จุกมาในเอิกนี่เป็นแน่นๆ หรือหายใจบ่เข้าสิตายจั่งซี้แหม บ่ต้องไปหาผิด บ่ต้องไปหาถูก จะไปหาหยังกับมัน ที่หานั่นเฮาได้ไปเพ่งไปจ่อ มันเลยข้ามบ่ได้ นี่ ผรณาปีติ บัดนี้มีอาการโยกซ้ายขวาหน้าหลัง บ่ต้องไปหาผิด บ่ต้องไปหาถูก รู้สึกเพียงกาย รู้สึกเพียงกาย ถ้าจิตบ่คิดบ่นึก ก็บ่มีหยังเกิดขึ้นได้ มันบ่โยกอยู่เบิดมื้อเบิดเว็นเบิดคืนดอกนา รู้จักคำว่าอนิจจังอนัตตาบ่ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา ตั้งอยู่แล้วก็ดับไปนี่แหม นี่แหละคำว่าพิจารณาหรือวิปัสสนา มันรู้จักคำตอบแล้ว ก็สิไปสงสัยหยังกับมันอีก จั่งซั้นล่ะ อุเพงคาปีติเด้ เหมือนกายลอยขึ้น เหมือนกายลอยขึ้น ใหญ่ขึ้น อ้วนขึ้น เบ่งขึ้น เต็มห้อง เมื่อเต็มห้องก็ทะลุสังคาสังกะสีก็ขึ้นไปเลย ทะลุ ผู้ใดอยู่ในถ้ำก็ทะลุถ้ำ ผู้ใดอยู่ในต้นไม้ก็ทะลุต้นไม้ ใครอยู่ ฮือน อยู่กุฏิวิหาร ก็เป็นทะลุขึ้นไปเลยจั่งซี้แหม คล้ายๆ ว่าเหมือนลอยขึ้นซี้ นั่นแหละ อุเพภคาปีติ คืออะไรก็บ่ต้องไปคือ ผิดหรือถูกก็บ่ต้องไปหาผิดหาถูก นี่แหละเอิ้นว่ารู้สึกเพียงกาย รู้สึกเฉพาะว่ามันเป็นจั่งซั้น มันบ่แช่อยู่เลยดอกนา เป็นเบิดมื้ออยู่ นี่แหม หักเข้ามาแค่นิดหน่อย แค่พลิกทั้งว่าวิปัสสนา หรือเคลื่อนพิจารณา ฮู้แล้ว เห็นแล้ว ชัดเจนแล้ว อ๋อ มันคือนี่ มันก็แค่เกิดกับดับนี่หว่า อันนี้เกิดขึ้นก็บ่แม่นว่ามันสิแช่อยู่เลยเบิดมื้อเท่าตายดอก มันก็แค่มีความเกิดขึ้นเป็นธรรมดา ตั้งอยู่เป็นธรรมดา ดับไปธรรมดา อนิจจังกับอนัตตาตีคู่กันเลยนี่แหม ถ้าไปคิดหาคำตอบ ถ้าไปคิดหาเหตุผลมัน นั่นแหละทุกข์อยู่กลาง อนิจจัง ทุกขัง อนัตตา บัดนี้เฮาฮู้จักอนิจจังกับอนัตตาแล้ว อ๋อ แค่ความเกิดดับ พลิกมาแค่นี้หนึ่งเด้ บ่ไปหาคำถามคำตอบ บ่ไปหาผิด บ่ไปหาถูกเด้ นั่นแหละจะว่าทุกคนหาเครื่องอยู่ วิหารธรรมแห่งตน เครื่องอยู่แห่งเรือนแห่งใจก็ว่าไป เรือนแห่งความรู้สึกก็ว่าไป เป็นผู้มีสติหรือสัมปชัญญะก็ว่าไป นั่นแหละ อยู่ในอันเดียวนั่นแหละ อยู่ในอันเดียว อารมณ์เดียว เรียกว่า คำว่า จิตหนึ่งที่เพ่งอยู่ จั่งซี้แหม มันต้องสิถอดความรู้สึกนี่แปลเป็นภาษาว่าจั่งใดน้ออยู่ วิปัสสนาก็คือการพิจารณา รู้แจ้งเห็นจริง เข้าใจชัดเจนตามความเป็นจริงเด้ การพิจารณานี่เด้ จนว่าหายสงสัยในทุกสิ่งทุกอย่าง แต่ว่าบ่ได้ดับได้เพราะว่าหายสงสัย ดับได้เพราะว่าบ่คิด เพราะว่ามันรู้แล้วนี่แหม ฮู้อนิจจังอนัตตาแจ่มแจ้งเลย เฮ็ดจั่งใดกูสินั่นได้ เฮ็ดจั่งใดกูสิบ่คิดต่อไปอีกได้นี่แหม ก็เลยหาเป็นผู้มี หาเครื่องอยู่ หาจิตหนึ่ง เพ่งอยู่ในอารมณ์เป็นหนึ่ง นั่นแหละ เป็นการหลอกล่อความคิดที่มันชินในการคิดไปคิดมาเรื่องนั้นเรื่องนี้นะ เลยหาเครื่องอยู่ซะหั้นนะ ในภาษานั้นเพิ่นว่าวิหารธรรม เฮาว่าเป็นเครื่องอยู่แห่งความคิด เป็นเครื่องอยู่แห่งความรู้สึกซะ เลยว่าคิดอยู่ในลมมั่ง คิดอยู่ในความรู้สึกอันเป็นอาการปีติมั่ง สติแปลว่าระลึกนึกถึง สัมปชัญญะก็คือความรู้สึก รู้สึกตัวทั่วพร้อมแหม เรียกว่าอยู่ในลมหายใจมั่ง อยู่ในอาการปีติมั่งแหม มีอยู่แค่นี้หนึ่งเด้ เพื่อบ่ให้ความคิดมันออกไปสร้างเรื่องสร้างเหตุ ไปยุ่งเรื่องของชาวบ้าน นี่นะ เทคนิคมันอยู่ส่ำนี้หนึ่ง อันคืออะไร ไปหาคำถาม ไปหาคำตอบนั่น บ่เข้าใจคำว่าอนิจจังอนัตตาบ่ สิไปคือหยังก็ซ่าง พวกเจ้าคาหม่องใด คาคิดหม่องใด พวกเจ้าก็ติดอยู่หม่องหั้นแหละ นั่นแหละ จั่งว่ามันหาคำเว้าที่ จริงๆ มันง่ายคักกะละ เอาเถอะหน้า มีผู้ใดว่าปานนี้ดอก เจ้าของบ่เข้าใจเอง หาวิธีหยุดคิดซื่อๆ เด้ มันก็มีคนเถียง ไม่ใช่เพื่อที่จะหยุดคิดนะ คือรู้เท่าทันความคิดนะ ก็อันเดียวกันนั่นแหละ แต่มันฮู้คักปานนั้น มันก็อรหันต์แล้วตัวนั้นน่ะ ผู้ใดรู้ทันความคิดเกิดดับพร้อมกัน ป๊าดโธ่ ก็ยังว่าภาษาคนจะมาเว้าเด้ มันบวชแล้ว มันคิดถืกแล้ว แต่ว่ามึงหยุดคิดบ่ได้นั่นน่ะ ถืกแล้ว กูเป็นแล้ว กูจักได้ว่ามันถืก จักก็ล่ะ แต่ว่าผู้บ่ทันได้นั่นน่ะ มันอรหันต์หมดเด้เนี่ย รู้เท่าทันความคิดนั่นน่ะ เกิดดับพร้อม เกิดดับพร้อม นี่มาคุยหลาย ภาษาอัน หาเลี้ยงลูกเลี้ยงเมียอยู่ กูได้เลี้ยงเบิดโลกเด้อ จั่งซั้นแหละ เลี้ยงฮอดผี จั่งซั้นเด้อ หลายอย่างอยู่ดอกที่ทำความเข้าใจกับเจ้าของแหม อย่ามาทำความเข้าใจผู้อื่นแหม มันบ่แม่นนักปฏิบัติเด้อ เสือกเรื่องชาวบ้าน แม่นบ่ล่ะ ปฏิบัติหาแหมง บ่สิไปหาจับผิดผู้อื่น ปฏิบัติก็ปฏิบัติจับผิดความคิดเจ้าของตั๊ว คิดเรื่องผู้นั้นผู้นี้ปุ๊บ มันก็มีความผิดความถูกกับเขาโลดแล้ว แม่นบ่ล่ะ แม่นบ่ แท็กซี่มึงว่า โอ้ย เฮ็ดบ่ถูกเด้ เฮ็ดจั่งซั้น นั่น อารมณ์มีแล้วแหม ถูกบ่ถูกก็ซ่างแหม เพราะหยัง กรรมไผกรรมมัน ก็เข้าใจอยู่แล้วว่ากรรมไผกรรมมันเนาะ เจ้าของไปมีจิตเจตนาสร้างกรรมเอาเอง ก่ออารมณ์เอาเอง ยังบ่รู้เองอะนะ ด่าไว้ก่อน มึงผู้ด่าหลาย กูก็หาด่าคนก่อน กูลึงด่าแล้วเดี๋ยวนี้ ชิน เดี๋ยวต้องว่า คำว่าลึงน่ะนะ พวกบ้านนอกอะนะ เข้าใจไหม ความหมายคำว่าลึง ลึงก็แปลว่าชิน ชินแล้ว ลึงน่ะแปลว่าชินเด้อ ขาโต้ยก็แปลว่าขาอ่อน จักขาอ่อนบ่ หื้อขาขึ้นเบิ่ง พี้หม่องมันขาว เห็นบ่ อีนั่นมันว่า โอ้ อีห่ามึง มีเบิดนั่นแหละ ขาอ่อน ขาโต้ย ฟังให้มันเข้าใจเด้อบาดนี้ ที่บอกว่าความรู้สังคตธรรม นั่นแหละคือความรู้ทั้งเบิด เฮ็ดจั่งใดเฮาสิหยุดรู้ในสิ่งที่เข้าไปติดในสิ่งที่รู้นั่นน่ะ ความรู้คือสังคตธรรม รู้ไปเบิดกับโลกนั่นแหละ แต่ว่าบ่อาจสามารถที่จะวางความรู้ความเห็นนั้นได้ เข้าใจบ่นี่ วางมันต้องเบิดรู้ คือมันต้องบ่คิดหยังเด้ เพราะว่ามันรู้เสร็จสรรพแล้วว่าทุกอย่างบ่จีรังยั่งยืน มีความเกิด มีความดับ แค่นั้นเอง มีอยู่แค่นี้หนึ่งเด้ พวกเฮามันมองข้ามไปซื่อๆ ไปถามหาอิหยังกับสาอาการจั่งซั้น ก็ยังบอกแล้ว ปีติห้า อุทกาปีติ ขนลุก ขนคิงลุก วูบๆ วาบๆ เนี่ย บ่ต้องไปหาผิดหาถูกเด้อ บ่ต้องไปคิดว่าคือหยัง รู้สึกอยู่ในกายเฮานั่นแหละ อยู่ในลมหายใจนี่ มันสิขนลุกขนพองก็แล้วแต่บัด ขณิกาปีติ มันไห้ เอาง่าย มันกึกขึ้นมา คนสิว่าไห้ คนสิว่าไห้ แต่นี่มันบ่แม่น มันเป็นของมันเอง นี่ก็ปีติอันที่สอง ผรณาปีติ โยกซ้ายโยกขวาโยกหน้าโยกหลัง ก็แค่ให้รู้สึกทางกายเอาซื่อๆ บ่ต้องไปหาผิดหาถูก คือจะใส่ความคิด แต่ว่ารู้สึกกับมันซื่อๆ นี่คือพิจารณาแล้ว ให้คำตอบแล้วเด้อ อุพเพงคาปีติลอยขึ้น ลอยจริงๆ มันหายากคือดอก ลอยจริงๆ ลอยจริงๆ มี มีนี่มีเอาเจ้าของเป็นเอง แต่ผู้อื่นเฮาบ่เห็น ผู้อื่นเฮาบ่เห็นดอก แต่เอาเจ้าของเป็นเองอันนี้ ว่ามีแน่ แล้วก็มันเคยลอยหลอก ลอยหลอกก็คือ เป็นแค่ความรู้สึกลอย ตกใจมืนตาเบิ่งมันคือหยัง นั่น มันออกไปคิด เห็นบ่น่ะ มันออกไปคิดเด้นั่นน่ะ ตกใจ ลอยจริงๆ ก็ตกใจ สองสามเทื่อ สามเทื่อจั่งค่อยประคองสติเจ้าของได้ ให้อยู่ว่างๆ ให้อยู่นิ่งๆ ให้อยู่เฉยๆ ได้ ก็ใส่ความรู้สึกขึ้น รู้สึกลงได้ เทื่อที่สี่นี่เฮ็ดเป็น แล้วก็เฮ็ดไปเรื่อยๆ เฮ็ดเล่นไปเรื่อย ลอยจริงอันนี้ อันนี้คำว่าโอกกันติกาปีติ หมายถึงเห็นนั่นเห็นนี่ เห็นนิมิตต่างๆ เห็นนิมิตต่างๆ เครื่องหมายในสิ่งที่เฮ็ดให้เราเห็นนั่นแหละ นิมิตคือ เพราะว่าสิเป็นแสงวับๆ แวมๆ แสงสว่าง แสงฟืม แสงไฟ หรือภาพภูตผี ภาพนรก ภาพสวรรค์ ภาพเทวดา ภาพพระพุทธเจ้า ภาพพระสงฆ์ อันนั้นอันนี้ ก็จะรวมอยู่ในหั่น จัก แต่เห็นแล้วบ่คิดบ่นึกว่า ก็สักแต่ว่าเห็นตัวบัดนี้ เข้าใจบ่ล่ะบาดนี้ จะไปหาคำถามว่าคำตอบ จะไปเข้าใจว่าผิดหรือถูก บ่ต้องไปให้แสดงความเห็นว่าผิดว่าถูกเลย อยู่ซื่อๆ โลด มันบ่แซ่อยู่จั่งซั้นเบิดคืนดอกนะ แม่นบ่ จั่งซี้มึงว่า นั่นแหละ ให้รู้ความเกิดดับแหม ความเกิดดับน้อยๆ นิดนึงเด้ ส่ำพริกแค่มานี่ แล้วก็ โอ้ มันก็แค่นั้นแหละ นั่น อ๋อ มันก็แค่นั้นแหละ มันก็ลงแค่นั้นหนึ่งเด้ ถ้าคิดไปต่อก็เกิดอารมณ์แล้ว อารมณ์ก็เป็นตัวภพแล้วแหล้ว ภพเกิดแล้วแหล้ว สงสัยใคร่ครวญจริงหรือบ่จริง ยิ่งประเภทอันมีรูปภาพหลายๆ คืออันฝึกมโนมยิทธิจั่งซี้ เข้าใจว่าจริงเด้บาดนี่ นำหากันเด้บาดนี่ ไปแก้กันเด้บาดนี่ จิตใต้สำนึกที่เคยคิดไว้ว่าแบบนั้นแบบนี้เอาไว้ เวลามันถึงความสงบในขั้นอุปจารสมาธิ อำนาจแห่งสมาธิเกิดความสงบ มันก็ขึ้นมาเอาเองดอก บาดนี้เลยเข้าไปถือเอาเอง ถือมั่นว่าเป็นจริง เลยนำหา เลยนำแก้ เลย โอ้ย เลยออกนอกเรื่องนอกลู่นอกราวไปเลย พัฒนา แม่นพวกเจ้าสิเห็นภาพ พระแสงสว่างจ้า พวกเจ้าก็แค่เป็นเทวดานั่นแหละ อย่างน้อยก็ดีอยู่ดอก เป็นเทวดาอยู่ เชื่อยังว่าจิตมันติด ไปติดหม่องใดมันก็ไปเกิดหม่องหั้น แต่ว่าก็ขึ้นอยู่กับอารมณ์เด้ แต่เฮาสมมุติว่าเฮาติดภาพพระพุทธเจ้าแสงสว่างนั่น กับพระพุทธเจ้าเป็นสว่างเป็นจ้าอยู่นั่น มันก็เป็นอารมณ์ดี จิตเป็นสุขแม่นบ่ ก็ไปสวรรค์เท่านั้นหนึ่งเด้ ไปเห็นวิมาน เป็นแก้วประกายพฤกษ์ หรือวิมานทองคำ วิมานเงินก็แล้วแต่ พวกเจ้าก็เกิดความปลื้มใจเลย ก็ไปเกิดสวรรค์ก็เท่านั้นหนึ่งเด้ล่ะ นั่นแหละ แต่พวกเจ้าสักแต่ว่าเห็น บ่มีความอยากอิหยังอีกแล้ว บ่มีความคิดว่าอยากไปเกิดอยู่หั่น หรืออยากเป็นนั่นเป็นนี่อยู่แล้ว มันก็ดับหั่นตั๊ว เดี๋ยวเอา โอ้ เว้าปานนี้บ่แฮงดอกเนาะ ก็เคยเว้าหลายๆ อย่างนั่นแหละ เพื่อสิเปรียบเทียบให้ทุกคนไปเข้าใจเอาเอง เห็นเอาเอง แต่ว่าผู้เห็นจั่งซั้น เห็นเบิดมื้อบ่เอา เห็นเบิดมื้อบ่ เห็นเบิดมื้อเท่าตายบ่ นั่นแหม คำว่าความเกิดดับแหม ปฏิภาคนิมิต มันเกิดขึ้นในขณะที่เฮาสงบนั่นแหละ ปฏิภาคนิมิตก็เลย บ่แม่นว่าเฮาไปคิดไปนึกเอา พวกคิดนึกเอานั่นก็อย่างหนึ่งเด้ พวกจินตนาการดอกอันนั้น อันนั้นทั้งไปกันใหญ่เลย ไปกันใหญ่เลยอันนั้นน่ะ นั่นแหละ ออกนอกลู่นอกเรื่องนอกราวแล้ว มันบอกว่าสักแต่ว่าเห็น นี่ มันบอกพระวักกะลิ บ่แม่นเว้ย พระหยังวะ ลืมชื่ออีกแล้ว พาหิยะเนาะ เมื่อไรที่เธอเห็น เธอสักแต่ว่าเพียงแค่เห็นได้ไหม สักแต่ว่าได้ยิน สักแต่ว่าได้กลิ่น สักแต่ว่าลิ้มรส สักแต่ว่ารู้สึกเพียงกายจิตไม่คิดไม่นึกนั่นน่ะ ไม่รู้สึกนะ เมื่อเธอไม่มีในสิ่งนี้ เข้าใจบ่ล่ะ เมื่อเธอบ่มีใน เธอก็จะไม่มีทั้งในโลกนี้และโลกหน้า แน่ มันก็จบอยู่หม่องนี้หนึ่งไหม มันแปลว่าบ่เข้าไปติดหยังนะ มันเห็นอยู่ หากว่าคิดนึกนะแหม พระวักกะลิ อันนี้ ลืม มีแต่ว่าพาหิยะ ไอ้บ่แม่นนั่นว่าพระวักกะลิอีกแล้ว แต่มันลืมนะ เฮ็ดจั่งใดซะ พระพาหิยะ นั่นแหละ ฟังให้มันเข้าใจเด้อบาดนี้ เกิดหยังขึ้นก็ซ่าง พวกเจ้าแน่นิ่งอยู่กับลม อย่าออกมาคิด อย่าไปหาเหตุผลกับมัน พวกอยู่นี่ก็คือกัน ผมเฮ็ดผิดหรือเฮ็ดถูกนั่น ป๊าด ตัวเว้าก็ปานนี้ เว้าซ้ำๆ ซากๆ อยู่นี่เป็นสิพอ 3 เดือนดอกเนาะ ผมจั่งสิมีกำลังใจต่อไป โอ้ย บ่เข้าใจบ่ แค่รู้สึก แค่รู้ แค่เห็น แค่ได้ยินได้กลิ่น ถ้าติดว่าผิดว่าถูก เจ้าก็ไปเกิดนำผิดนำถูก ดีบ่ดีอารมณ์มันคับแค้นใจ มันเสือกลงนรกซ้ำก็มีเด้อ จึงบอกว่าบ่ยืนยัน บ่ตัดสิน บ่ต้องไปหาคำตอบหยังกับมันในความผิดความถูกดอก วางทั้งเบิดเลยนะ แต่หาเครื่องอยู่อันเป็นเอกัคคตา จิตเอกัคคตารมณ์หรือวิหารธรรมนั่นเอง บางทีเฮาก็อยู่ในฌานที่ 1 วิตกวิจารปีติ แน่ อยู่กับลมหายใจเข้าออก ปีติเกิด นี่หนึ่งแล้ว บางทีมันคล่องไปแล้ว มันก็บ่มีลมหายใจ อยู่กับปัจจุบันขณะ ย่างไปหรือทำการทำงาน ปีติมันก็เกิด นี่ก็สองแล้ว แล้วก็คนที่ชินชำนาญเข้าไปอีกแล้ว เกิดแต่ความจิตเบากายเบา บ่คิดหยัง เสย แม่นหยังเกิดขึ้นก็ซ่าง เพราะมันรู้แจ้งในคำว่าวิปัสสนา หรือพิจารณาแตกฉานเรียบร้อยแล้ว ทุกอย่างหาความจีรังยั่งยืนบ่ได้แล้ว มีแต่ความเกิดกับความดับเท่านั้น สิ่งทั้งหลายทั้งปวงเหล่านี้ที่ผ่านมากระทบกับเฮาเองนี่ บ่สมควรที่เฮาเข้าไปยึดมั่นถือมั่น คำว่ายึดมั่นถือมั่นคือคิดหานั่นแหละ เข้าใจบ่บาดนี้ คิดหาเหตุผลกับมันว่ามันผิดหรือมันถูกนอ มันร้ายหรือมันดีนอ นี่แหม นี่แหม เพราะว่าสิ่งทั้งหลายทั้งปวงมันมารวมสับลงหม่องเดียวแล้วนะ แค่นี้หนึ่งเด้บาดนี้ มันก็แค่นั้นแหละ แล้วก็ โอ้ย ซ่างหัวมันแค่นั้นแหละนะ ยังก็เว้าอยู่ ยังบอกแบบนี้อยู่ เอาแหละ ถิ่มให้เบิด คือจะนำมาคิดนะ ถิ่มให้เบิด แล้วเฮาสิจักคำว่าปัจจุบันขณะอันเป็นอกาลิโกดอก มื้อวานนี่เป็นสั่นเป็นโยก สมมุติว่ามื้อวานนี่เป็นสั่นเป็นโยก เป็นหนังหัวตึง เป็นรัดหัว ผมเฮ็ดผิดหรือเฮ็ดถูก นั่น เห็นบ่ มันคาไว้ในใจ มันจะไปเอาคำตอบว่าผิดหรือถูก จั่งสิปฏิบัติถูกต่อไป นี่เห็นบ่ มันไปยึดในถูกต่อไปอีกแล้ว มันฮัดอยู่เบิดมื้อ 24 ชั่วโมงอยู่บ่บาดนี่ แม่นบ่ล่ะ ก็ยังว่าเห็นแค่เกิดดับแล้วถิ่มเลย เลยบ่เข้าใจคำว่าปัจจุบันนขณะ เฮ็ดงานเฮาก็เฮ็ดในเฮาเดียวเห็นนี่แหละ คิดเฮาก็คิดในสิ่งที่เฮาเห็นอยู่เดี๋ยวนี้ บ่แม่นไปคิดถึงเมื่อวานนี้นะ เข้าใจบ่เนาะ บ่แม่นคิดถึงเมื่อคืน ถ้าเมื่อวานไกล บ่แม่นคิดถึงบางชั่วโมงที่แล้วนี่ไป เนาะ จั่งซั้นแล้ว คือว่า ขุดดินก็ขุดดี เห็นจอกๆ นั่น คิดก็คิดว่าหม่องนี้มันโนน กวาดลงมาจั่งซั้น กวาดลงมาจั่งซี้ นี่แม่นปัจจุบันนะ เท่านี้หนึ่งเด้ จั่งซั้น นั่นแหละ มันก็เป็นคำว่าปัจจุบัน แล้วว่าอกาลิโกนี่ คือบ่มีกาล บ่มีเวลา บ่แม่นว่าบ่มีวันที่ 1 ที่ 2 เด้ มันบ่คิดถึงอดีตอนาคตอีหยัง ถ้าบ่คิดถึงอดีตและอนาคตก็เกิดบ่ได้ดอก อดีตคือถ้ำ อนาคตคือฟ้า จั่งซี้นะ สติคือด้าม ปัญญาคือพร้า จั่งซี้นะ อนิจจังคือด้าม อนัตตาคือพร้า จั่งซี้นะ มันแค่อยู่คนละส่วนกันหนึ่งเด้ มันเป็นของเนื่องกันอยู่ เป็นของเนื่องกันอยู่ เป็นของติดกันอยู่ ทุกข์คือด้าม สุขคือพร้า จั่งซี้นะ อนิจจังคือด้าม อนัตตาคือพร้า จั่งซี้นะ คือมันต้องวางทั้งเบิดนะ คำว่าวิปัสสนาน่ะ ก็แปลว่าพิจารณาอย่างแจ่มแจ้งชัดเจน บ่สงสัย บ่กังขาอิหยังอีกเลยเด้ บ่มีวิตกวิจัยวิจารณ์อิหยังอีกต่อไป ทุกคนเกิดมาตายทั้งเบิด เฮาบ่คิดอีกก็ได้ นี่สรุปลงแบบนี้แหม เฮาบ่คิดอีกก็ได้ แน่ สรุปลงแบบนี้ เมื่อสรุปลงได้แล้ว ว่าทุกอย่างเป็นอนิจจัง เป็นอนัตตานะ เฮาบ่เข้าไปยึด แล้วทุกข์สิมาจากไส บัดนี้เหลือแต่แค่หาเครื่องอยู่เท่านั้นเด้ มันบ่ได้ยากปานนั้นเด้ หาเครื่องอยู่ จักเครื่องอยู่บ่ โอ้ย แต่ว่าเครื่องมันก็สิคือรถ คือเครื่องตัดหญ้า เนาะ นี่แหม อยู่ในลมหายใจซะปะ บ่ต้องว่าเครื่อง บัดนี้มันสิคิดถึงแนวอื่น เครื่องบินมั่ง เครื่องยนต์มั่ง ลมหายใจ อยู่กับลมหายใจมากๆ จนเกิดความเคยชินเถอะ เกิดหยังขึ้นจะนำมาคิด อาจเป็นปีติห้าอย่างนี่ ที่มันเป็นมาอย่างว่ามานั่น อย่านำมาคิด นั่นแหละจั่งบอกว่าเฮารวบรัดให้ในการใส่อานาปานสติระบบเทคนิค ให้อยู่กับลม ให้อยู่กับความรู้สึกตัวนี้ อย่าหนีออกจากแค่นี้แหละ มันสิเกิดอย่างอื่นผ่านพามาก็ซ่าง จะไปคิดหาเหตุผลกับมันแหม จะไปหาเหตุผล จะไปว่าผิด จะไปว่าถูก ถ้าอยู่กับตัวเองแท้ๆ ผู้อื่นก็บ่ผิด ผู้อื่นก็บ่ถูก ผู้อื่นก็บ่มีอันผู้ใดเลวซ้ำ บ่มีผู้ใดดี มีไผเลว ก็มันอยู่กลางๆ มันบ่ได้ไปยืนยันว่าคนนั้นดีเด้อ คนนี้เลวเด้อ นี่แหละ จึงว่าให้อยู่เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง อยู่หม่องนี้แหละ ชินแล้ว มันก็บ่ไปหาเหตุผลดอก เพราะเหตุผลเฮาเข้าใจดีทั้งเบิดแล้ว เหตุก็คือเพราะสิ่งนี้มีนั่นแหละ เพราะว่ามีอวิชชาเป็นปัจจัยจึงมีความคิดทั้งหลาย เพราะว่าเฮาบ่รู้ มันก็เลยคิดนึกไปทางบุญมั่ง ไปทางอบุญมั่ง ทางบาป เนยชาภิสังขาร ความเข้าใจผิดคิดว่าเด้ เฮาแปลรวบให้เด้อ เฮาบ่ได้แปลย่นไปตัวเดียว พวกเข้าใจว่าเข้าสู่อรูปภพได้นั่น หรือเข้าใจว่าที่สุดแห่งภพน่ะเป็นนิพพานแล้ว เลยอยากให้นัยยะกว้างๆ ไว้ว่า ความเข้าใจผิดคิดว่า คิดว่าหยังก็ใส่เอาตัวเนาะ ไปติดกับมันเลยก็คิดว่าอันนั้นถูกเหรอ แม่นว่าซั่นจั่งซี้ บ่แม่นอเนจชาสมาบัติเด้ อย่าเว้าเด้อเรื่องจั่งซั้น โอ้ย พวกปัญญาอ่อน พวกบ่จักหยัง พูดมันหาเรื่องเข้าข้างตัวเอง อยากให้คนที่แก้ตัวเพื่อจะให้เจ้าของถูก ศัพท์ใดที่เคยได้ยินได้ฟังนิดๆ หน่อยๆ มา เฮ็ดบ่เป็นดอก มันจั่งสิฮู้จักว่าอเนจชาสมาบัติ คนละเรื่องกันแล้ว โอ้ย คนเข้าปานนั้นแล้วมันสิเอาหยังไปติดต่อกันได้ แล้วบ่เว้าไปแม่งดอก เดี๋ยวมันสิจับเงินไปเว้า จั่งแหละ เกิดหยังขึ้นก็ซ่าง อย่านำมาคิดมานึก เพราะความรู้ทั้งเบิดที่เฮาได้ยินได้ฟังมา ธรรมะ ครูบาอาจารย์ใดก็ตาม ที่แสดงมานั่นน่ะ มันเข้าใจเบิดทุกอันทุกอย่างนั่นแหละ แล้วมันสิไปหาหม่องสรุปผลทางใด บ่ต้องไปสรุปผลว่าผิดหรือถูกดอก จักบ่ล่ะบัด คนที่บ่เคยอยู่กับตัวเอง ก็บ่ฮู้จักดอกว่าสมถะคือหยัง คนที่บ่เคยสงบ ก็บ่ฮู้จักดอก สงบนั่นแหละ สมถะก็คือที่สุดของสมถะคือหยัง ฌานสี่ บ่คิดบ่นึกหยังเลย พุ้น อยู่หม่องหนึ่งโล่งๆ ว่างๆ ออกมาแล้วจั่งเว้าได้ดอก แนวจั่งซั้น วิปัสสนาก็ออกมาแล้วก็มาพิจารณาให้มันแจ่มแจ้ง คนทุกคนนี่เดินทางไปตายเบิด การเกิดคือการเริ่มตาย แน่ มันสรุปได้อยู่เด้ล่ะ แต่ว่าคือย้านเนาะ แล้วแต่สิเฮ็ดจั่งใดมันสิว่าย้าน มันก็อยู่ในฮูดัง ดูเข้าดูเข้า มึงบ่ไปคิดหามัน บ่ไปคิดหามัน มันก็บ่ฮู้เมื่อกับหยังหั่นตั๊ว ตายก็เป็นเรื่องของวัตถุสิ่งของไป แค่นั้นหนึ่ง แบบ โอ้ย ง่ายๆ เลย มันคิดยากหลาย ปฏิบัตินั่นนี่ พากันเว้าเรื่องมันยาก ยุ่งยากหลาย ง่ายว่าวัน ทุกคนเข้าใจง่ายบ่นี่ ยากก็สักนิดหน่อยนะ ยากก็ว่าละ ยามเว็นมันคนละคอนเวิร์ส อย่างรองเท้าคอนเวิร์ส ฟาดหูมันหั่น ดิ่งดิ่งเด้ ยามกลางเว็น โอ้ย ม่วนกึ๊บ มานั่งนี่ แต่หมู่ลุกก็ลุกนำหมู่เด้ นอนไปเลยก็บ่นอน จั่งซั้นแหละ มันอดเอา พุ้นตัวอย่างติ ไปเบิ่งทางพุ้นก็งุกงักงุกงักคือกัน ตัดสิน พุ้นตัวอย่างเขาซั่น ทางนั้นก็พอทางนั้นคือกัน สมพรเอาตัวอย่างทางนั้นแหละ นั่นแหละ ฝึกเอา อดเอา ทนเอาจ้ะ บ่ฝึกแต่เดี๋ยวนี้สิไปฝึกยามใด ฝึกบาดเฒ่า ฝึกยากคือหยัง เพราะว่ามันสะสมหยังเต็มอัดไว้แล้วเนาะ สะสมความเห็นว่าเจ้าของถูกอะว่าส่วนมาก ถ้าบ่ละเทถิ่มทั้งเบิด ต้องเทถิ่มทั้งเบิด บ่เอาหยัง บ่มีผิด บ่มีถูก ปฏิบัติธรรมนี่บ่ได้ให้มันได้หยังเด้ ฟังความพระพุทธเจ้าเว้าส่ำนี้ เฮาก็เข้าใจแล้วเด้ ปฏิบัตินั่น พระสมณะโคดมนี่ ท่านพาหมู่ลูกศิษย์ลูกหาที่ปฏิบัติฝึกหัดกันขนาดนี้ การทำขนาดนี้ครับ ท่านได้อิหยังจากการปฏิบัติธรรม เพิ่นว่าไม่ได้อะไรเลย บางทีมึงเข้าใจว่าบ่ได้หยัง มึงสิปฏิบัติให้มันได้หยังซั่น ให้มันเป็นหยังซั่น ก็จั่งซั้นก็บ่ได้หยังเลยอีหลีเด้ล่ะ ก็สิเอาหยัง เอาผิดก็เอาถูก นั่น ถ้าเอาผิดก็เอาถูก ถ้าเอาถูกก็เอาผิด ถ้าเอาบุญก็ได้บาปพร้อม ก็สิให้มันได้หยัง ก็สิให้มันเป็นหยังซั่น ถ้ายังเป็นอยู่มันก็เป็นนั่นแหละ มันบ่แม่นเป็นอรหันต์เด้ อยากเป็นอรหันต์บ่ได้เป็นดอก ซั่นแหละ ว่าต้องเป็นหยังเลย ไม่ได้อะไรเลยนี่นะ ถ้าบ่อยากอิหยังอีกก็อยู่แต่ในลมหายใจให้มันชิน ถ้ามันชินแล้วมันก็ขยับขยายของมันเอง เฮาก็มีแต่ความรู้ รู้สึกตัวไปเรื่อย ทั้งภายนอกภายในก็บ่นำมาคิด สิเว้าจั่งใดอีกแล้วเนาะ หาเว้านิทานคนฟังนั่นตั๊ว จำพวกปัญญาอ่อนมักๆ แม่นบ่ ตาสิน แต่เว้านิทานแหละ เอ้ย จั่งซั้นจั่งซี้ เอาไปเว้ากันโลด ถ้าเว้าเอาเลย เอา ถ้าเว้าหม่องมันสุดแล้วบ่เข้าใจ เดี๋ยวมีผู้ถามเลย แล้วผมทำถูกไหมอีกเลยบัดนี้ ก็มึงเป็นจั่งซั้นแซ่อยู่เบิดปีเบิดชาติบ่ ทุกสิ่งทุกอย่างมันเป็นแค่สิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา บ่แม่นแช่อยู่เลยเด้อ บ่แม่นแช่อยู่เลยจั่งซั้น แล้วปฏิบัติทั้งเบิดก็บ่เพื่อให้ว่ามันได้หยังเป็นหยังเด้ บ่ได้เอาหยัง บ่ได้เป็นหยังพร้อม คำว่าว่างจั่งซี้ คำว่าบ่ได้เอาหยัง บ่ได้เป็นหยังพร้อม มันก็ว่าง มันก็ว่างของมันเองตั๊ว ผิดก็บ่มี ถูกก็บ่มีเด้ คำว่าว่าง อยู่ในลมหายใจมันมีผิดมีถูกอยู่บ่ อิหยังก็ดี นั่นแหละ หลายๆ อย่างที่ให้ทุกคนนำไปสังเกตตนเอง เฮายังอยากได้หยังอยู่บ่ เฮายังอยากเป็นหยังอยู่บ่ นี่แหม ยังอยากได้หยังอยู่บ่ ยังอยากเป็นหยังอยู่บ่ ยังอยากได้ ยังอยากเป็น ก็ไปเกิดกับความอยากได้และความอยากเป็น บัดนี้ลึกเข้าไปอีก เฮ็ดผิดหรือเฮ็ดถูก ก็ไปเกิดกับผิด ก็ไปเกิดกับถูกเด้ ธรรมดา เน้นย้ำเด้นี่ ว่าทุกคนให้หนักแน่นในลมหายใจนั่นแหละ เกิดอิหยังขึ้นก็สร้างอานาปานสติโลด รู้ลมหายใจเข้าออก รู้ลมหายใจออก แม่นเฮาสิตื่นตกใจในเหตุการณ์หรือปรากฏการณ์ สภาวะปรากฏการณ์ต่างๆ ที่มันกระทบกับเฮาก็ตาม เคยเว้าให้ฟังอยู่ คือเขาเอาหมอนบักจกตีต่ำต่ำ เฮาก็สะเดิดสะเดิดขึ้นมา ตื่น ถ้าเฮาคิดหาเหตุผลนั่นเกิดล่ะ แม่นบ่ซั่น คิดนึกปรุงแต่งหาเหตุ เหตุเกิดขึ้นจากหยัง ผลมันคือหยัง เป็นผีบ่ เป็นนั่นเป็นนี่ ร้ายหรือดีบ่เด้ นั่น จั่งซั้นแหล้ว นั่นแหละ จั่งว่าอาศัยความการฝึกไปมากๆ ฝึกไปเรื่อยไปเรื่อย แล้วเฮาสิค่อยเห็นหลายๆ อย่างในสภาวะที่มันเกิดขึ้น หรือปรากฏการณ์ต่างๆ ที่เกิดขึ้นทั้ง คำว่าปรากฏการณ์ที่เกิดขึ้นทั้งตา เห็นสวรรค์ เห็นนรก เห็นวิมาน เห็นเทวดาอินทร์พรหม เห็นพระสงฆ์องค์เจ้ารุ่นเก่าๆ หรือแม้กระทั่งพุทธเจ้า นี่เอิ้นว่าปรากฏการณ์ทั้งตา ปรากฏการณ์ทั้งหูก็คือเสียงนั่นเสียงนี่ วีดวีดวาดวาด ทั้งจมูกก็ได้กลิ่นหอมมั่งเหม็นมั่ง ตอนทั้งลิ้นมันบ่ค่อยเป็นปานใดดอก ทางกายนี่เป็น บัดนี้ขนลุกขนพอง บูบบูบวาบวาบ สั่นสาย แล้วก็มีความสะเทือนทั้ง คือจั่งมันแผ่นดินสิถล่มนี่ตั๊ว เป็นกึ่งๆ กังๆ ตั๊ว นั่งอยู่กุฏิ หรือในเถียงนา ในป่า หรือขึ้นตั้งเทิงห้าง มันคือสั่นกึ่งๆ ๆๆ หมดตั๊ว สั่นกึกกักกึกกักหมดเลยธรรมดา นี่รู้สึกทางกายแบบนี้ก็มี ถ้าเฮาบ่คิดบ่นึกอิหยัง แต่ว่ารู้สึกมันเฉยๆ มันก็บ่มีอิหยังเกิดขึ้นได้เด้ มันเกิดขึ้นบ่ได้ นั่งอยู่โขดหินก้อนหินก็เป็นคือจั่งก้อนหินสิกิ้งลงไปพุ้นเด้ ว่าธรรมดาเด้ นั่นแหละ ปรากฏการณ์ต่างๆ นึง คืองูมานี่ งูบักใหญ่ส่ำเสานี่แหละ เวิดลงมาจริงๆ แต่เฮาคิดก็เกิดความรู้สึกในความกลัวขึ้นโลด มีอยู่สองอย่าง ถ้าไม่กลัวก็กล้า ถ้าไม่กล้าก็กลัวนั่นแหละ ถ้ากล้าก็เพราะความกลัวนั่นแหละ ถ้ากลัวนั่นแหละจึงกล้า คือมันอยากสู้เอาตัวรอด เห็นบ่ มันย้าน อันเดียว จึงบอกว่าแต่ละคนอย่าไปหาเหตุผลกับมัน ถ้าเฮาบ่คิดบ่นึก บ่มีอิหยังทำลายเฮาได้ นี่คือเพิ่นก็อธิบายเด้ อานาปานสตินี่เป็นที่ป้องกันเฮาได้มากที่สุดนะ เทวดามารพรหมทั้งหลายไม่อาจสามารถที่จะทำร้ายทำลายเราได้เลย เพราะว่าเฮาบ่คิดบ่นึกเด้ ความคิดเฮาได้ทำลายเฮา จักว่าล่ะ แต่เฮาบ่คิดเด้ เพิ่นก็เลยว่าเป็นผู้มีสติรู้อยู่เพียงแค่ลมหายใจเข้าออกมั่ง อยู่กับอาการปีติมั่ง อยู่กับความจิตเบากายเบามั่ง จึงบอกว่าให้อยู่โดยวิหารธรรม เป็นเครื่องอยู่ของไผของมัน ที่อยู่แห่งความรู้สึกของตัวเอง เรือนแห่งใจก็ว่า ทั้งเบิดนี่มีอยู่แค่นี้ บ่ได้มีหยังอีก อันนั้นแค่ว่าเป็นอุปมาอุปไมยเหตุการณ์ นิทานธรรมบทต่างๆ มันแค่ว่าเป็นก้าวแรก ในการที่เข้าถึงที่สุด เรื่องก้าวแรกเหมือนทาน เหมือนศีล เนกขัมมะ เหมือนปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ที่สุดก็อุเบกขาคือเก่า สังขารุเปกขาญาณ จิตที่ถูกโลกธรรมกระทบแล้วบ่หวั่นไหว ก็บ่หวั่นไหวแล้วมันบ่คิดบ่นึกไง เพราะว่ามันสรุปลงได้เบิดแล้ว กังวลกับเรื่องใดก็ทุกข์กับเรื่องนั้น หาเหตุผลกับเรื่องใด หาผิดกับเรื่องใด หาถูกกับเรื่องใดก็ทุกข์กับเรื่องนั้นเด้ แม่นบ่ เอ้า ในรถแท็กซี่ ซั่นแหล้ว ถ้าคนบ่มีเหตุแล้ว มันก็บ่มีผลนั่นแหละ เหตุคือคิดเด้ เหตุมันแหม ผิดกับถูกก็บ่มีเด้ ถ้าบ่มีเหตุในการคิดแหมเนาะ ผิดถูกเกิดบ่ได้เด้ ยังว่าว่างเนาะ ยังว่าว่าง ยังว่าว่าง มันเป็นภาษาเอามาเว้าเพื่อให้เกิดการแนวทางให้ปฏิบัติ บอกแนะแนวกันน่ะนะ ว่างจริงๆ มันบ่มีคำเว้าดอก มันยากคือหยังเนี่ย อันที่สินำอันสิ่งเหล่านั้นออกมาเว้า เรียกว่าจั่งซั้นแหละ แต่ละคน ฟังให้ดีๆ บัดนี้ บอกสิ่งที่ง่ายที่สุดแล้วเด้นี่ ขึ้นอยู่กับตัวเฮาเอง สิทำให้บ่อย ทำให้มาก ทำให้ชินบ่ ทำให้เป็นดุจดังญาณ คล่องแคล่วว่องไว รู้ทันเข้าลมหายใจปั๊บ รู้ทันเข้าใจลมหายใจปั๊บ นี่แหละญาณก็เลย รู้ก็รู้ด้วยตัวเอง บ่แม่นรู้แนวอื่นเด้ อันนั้นของแถมดอก มันเห็นนั่นเห็นนี่ ของแถม ของเล่น จักว่าของแถมเด้ นิมิตต่างๆ สิระลึกชงระลึกชาติ รู้อดีต รู้อนาคต รู้ความคิดผู้อื่นก็ซ่าง รู้แล้วถ้าบ่พ้นก็สิรู้ไปหยังเนาะ รู้ไปหยัง เอ้า แต่รู้แล้วบ่พ้น รู้ไปยืนยันตัดสินผู้นั้นผิดผู้นี้ถูกเด้ นะ โอ้ ก่อนเพิ่นสิเข้าสู่ปรินิพพาน เพิ่นก็ยังบอกว่า หากบุคคลผู้ใดก็ซ่าง ที่อ้างว่า หรือกล่าวตู่ก็ว่าไป ว่าได้รู้จักเราตถาคต ว่าได้เห็นเราตถาคต ได้พูดคุยเรากับตถาคต บุคคลผู้นั้นย่อมกล่าวคำไม่จริง เข้าใจบ่ล่ะ บ่จริงเด้นะ นี่ก็ศัพท์หนึ่งก็เอามาตัดเป็น มันบ่จริง ถ้าจริงเจ้าก็ไปเกิดกับสิ่งที่เจ้าคิดว่าจริงว่าถูก แม่นบ่ ถ้าไม่จริงก็เจ้าไปเกิดกับไม่จริง มันต้องบ่มีคิดหยัง มันจั่งไม่จริงไม่ปลอม ไม่ผิดไม่ถูก ไม่บาปไม่บุญไหม ง่ายแล้ว อยู่กับลมโลด ชินเข้า ชินเข้าแล้ว ผู้ใดสิเว้าหยัง เฮาก็ฮู้อยู่ ฮู้โดยสัญญาเก่ามันนี่แหละ มันก็เหลือแต่ เพราะว่าซั่น เหลือแต่กองแห่งขันธ์เป็นหมวดเป็นหมู่มันไป โอ้ย อธิบายจั่งซี้ จั่งสิงงเข้าไปอีกแหละเนาะ สัญญากาย จักว่าสัญญากาย ความรู้สึกกาย วิญญาณกาย จักวิญญาณกาย ฮ้อนบ่ นั่นแหละวิญญาณกาย มันรับรู้ความรู้สึกว่าร้อน ว่าหนาว วิญญาณตาเด้ มันก็เห็นฮู้ตั๊ว วิญญาณตาก็เด้ มันก็รู้สึกว่าอีนี่ย่างเป็นตาซังเนาะ อะนะ วิญญาณตา วิญญาณหู วิญญาณลิ้น วิญญาณจมูก วิญญาณใจบ่มีเด้ ถ้าพูดถึงแล้วจักบอก มันมีความรู้สึกอยู่บ่ บ่มีเด้ พอใจหรือไม่พอใจไม่มี มีแต่รู้อย่างเดียว แต่ว่าเขาไปยืนยันตัดสินเด้ เพราะสิ่งนี้มี สิ่งนี้จึงมีซื่อๆ เด้ บัดนี้ นั่นแหละ บอกย้ำซ้ำๆ เตือนเตือน ตืมตืม เติมเติม อยู่พอส่ำนี้ บ่ซั่นสิว่า ยิ่งอธิบายเหตุผลเท่าไหร่ ยิ่งห่างไกลความจริง ความจริงคือความว่าง ความจริงคือความสงบ ปราศจากความคิดนึกเด้ ยิ่งอธิบายเหตุผลมากเท่าไหร่ ความคิดความนึกยิ่งเกิดขึ้นเยอะ ที่จริงปฏิบัติธรรมเพิ่นบ่ได้สอนมาก อยู่กับลม เห็นบ่ ที่เที่ยวพร่ำสอนเพื่อว่า อุปมาอุปไมย พวกเฮามันเป็นเนยยะ มันพอบอกกันได้ เฮ็ดตามได้ พูดซ้ำๆ ซากๆ เด้ เนยยะ จักว่า บ่แม่นขิปปาภิญญา บ่แม่นทันทาภิญญา เว้าครั้งหนึ่งสองครั้ง พวกอันขิปปาภิญญาอิหยังก็เลย ทันทาภิญญาเว้าครั้งเดียวก็รู้ ซุมื้อนี้แม่ง มันอยากหมื่นครั้ง ก็เลยต้องมีนิทานอันนั้นอันนี้ มาเปรียบเทียบให้เกิดความรื่นเริงบันเทิงมั่ง เกิดศรัทธามั่ง ให้เกิดความเพียรพยายามมั่ง ให้เกิดความรู้ความเห็นมั่งนะ ศรัทธาปัญญาความเพียรนั่นแหละ สั่งให้เกิดแนวทาง แต่เพิ่นสอน เพิ่นบ่ได้สอนมากดอก หลวงปู่มั่นสอนเอาพุทโธให้ได้ก่อน บ้าเอ้ย ปีหนึ่งก็บ่ได้เว้ากันอีกเนาะ ธรรมดาบ่ ปีหนึ่งก็บ่ได้เว้ากันอีกเด้ บ่แม่นว่าสิมาถามเอาดูๆ แบบนี้เด้ โอ้ จักดูๆ บ่เนาะ บัดนี้เนาะ คำว่าดูๆ นั่นแปลว่าบ่อยๆ มากครั้งเด้อ ดูๆ แปลว่าบ่อยๆ หรือมากครั้ง จะดูอีกศัพท์หนึ่งคือขยัน โอ้ คือดูแต่ว่าบักนี้นะ แปลว่าขยันเด้อ มันมีคำตำ เอ้ย มันมีการกระทำเป็นเครื่องประกอบ สอนภาษาของแท้กันบัดนี้ ดูๆ เนี่ยแปลว่าบ่อยๆ ซ้ำๆ มากๆ เด้อ คือคำว่างวกนั่นแหละ รู้จักคำว่างวกบ่ อีปามึงรู้จักอยู่ว่างวก โอ้ อีห่านี่ บ้านนอก มึงบ่จักงวก ภาษากลางก็ว่าเลยแท็กซี่งวก นะ หันไปเบิ่งเนาะ หันไปดู โอ้ย ต้องแปลคำว่าเบิ่งอีก เบิ่งแปลว่าดู เหลียวไปมอง หันไปดู เด้อ เบิ่ง จั่งซั้นแหละ ทำความเข้าใจซะเด้อ บาดนี้ไผก็ดี บ่ต้องไปถามหาเหตุผลมัน อย่าไปยืนยันตัดสินผิดหรือถูก เฮาสิติดค้าง เฮาสิคาอยู่หม่องหั่น คาในความผิด คาในความถูกเด้ เพราะว่าเฮาฟังเพิ่นสอนแสดงธรรมนี่หลายองค์แล้ว ฟังมามากแล้ว ถ้าฟังคำของพระพุทธเจ้าเป็นคำที่ง่าย ปฏิบัติได้ง่าย ง่ายหนึ่งเด้ อานาปานสติ เรียกว่าเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก สิ่งทั้งหลายทั้งปวงหายไปเบิดล่ะ แต่มันอยู่ในลมหายใจได้จริงๆ นั่นแหละ ขึ้นอยู่กับการว่าทำให้มาก ทำให้บ่อย ทำให้ชิน บ่แค่นั้นหนึ่งเด้ เหตุผลทุกอย่างเฮาฮู้เบิดแล้วล่ะ ความคิดนึกปรุงแต่งสรุปผลลงได้ทั้งเบิดนั่นล่ะ นั่นแหละ มันสำคัญตรงที่ว่าเฮาบ่เฮ็ดดุๆ ทำบ่อยๆ จับเอาเด้อ บัดนี้เทคนิคมัน บ่ต้องไปยืนยัน บ่ต้องไปตัดสินไผว่าผิดว่าถูก แม้สิ่งที่ตัวเองเป็น หมายถึงอาการปีติต่างๆ นานาสารพัดที่เกิดขึ้น บ่ต้องไปหาเหตุผลกับมัน บ่ต้องไปอิหยังกับมัน ในความผิดในความถูกพร้อม ถ้ามีความคิดขึ้นมาผ่าแทรกในระหว่างที่ความรู้สึกเฮาเกิดขึ้นนี่ มันมีความกล้าและความกลัวเกิดขึ้นทันที มันมีความผิดและความถูกเกิดขึ้นทันที อัตตาตัวตนเกิดขึ้นทันทีเด้ และจึงพยายามอยู่กับลมเถอะ อยู่กับลม ผมก็เลย กายในกายอันหนึ่งก็คือลมหายใจ ถ้าชินเข้าไปแล้วมันก็เข้าไปอยู่กับเวทนา ในเวทนาอีก อันเป็นอุเบกขาเวทนาดอก นั่นแหละคือความรู้สึกอยู่ในหั่นซะ เอาไว้หั่น เอาไว้หั่น เอิ้นว่าสติกับสัญญะ สติก็แปลว่านึก นึกถึงลมหายใจเข้าออก เมื่อนึกถึงลมหายใจเข้าออก มันรวบไปหากันเองเด้ ที่จริงมันก็จิตในจิตนี่ได้ขึ้นก่อนหมู่ จักบ่ล่ะ จะเอาหยังซั่นมาบอกกัน แล้วพอเอาความคิด เอาความตัวนี้ เกิดจากจิตเบิดเด้ล่ะ จิตในจิต หรือจิตนั่นแหละ ความคิดนั่นแหละ บอกให้นึกถึงหยัง นึกถึงลมหายใจ เมื่อถึงลมหายใจแล้ว มันก็เข้า มันก็เกิดความรู้สึก ความรู้สึกภายนอกแบบหนึ่ง ความรู้สึกภายในก็อีกแบบหนึ่ง ความรู้สึกภายนอกก็คือความรู้สึกทางกาย ทางขันธ์ ทางร่างกายนี่ โอ้ย ปวดขาเว้ย โอ้ย ปวดแอวเว้ย นั่นอยู่กับตัวเองอยู่เด้ จักบ่ คำว่าสงบนี่ สงบปราศจากความคิดนึกถึงบุคคลสัตว์สิ่งของผู้อื่นเด้ จักบ่ ถ้ามันเข้าใจว่าเจ้าของคือปวดขาแท้ มันสงบแล้ว จักบ่ล่ะ นี่เวทนา นี่เวทนาทางนอกนี่แหม เวทนาทางใน พอใจกับบ่พอใจนี่แหม เวทนาทางในนี่ นี่เด้ ก็อยู่นี่แหละ นี่เวทนานอก แล้วก็เข้าสู่ความเวทนาในนั่นตั๊ว เนี่ย ถึงก็สงบแล้วล่ะ ส่ำนั้นก็ดี เจ็บขา ปวดหลัง ปวดแอว บ่ต้องอดดอก พลิกคิงโลด เพิ่นเอาที่จิตนะ หลักธรรมทั้งเบิดทั้งปวงรวมอยู่ที่จิต ทั้งสังคตธรรมและอสังคตธรรมอยู่ที่จิตความคิดของเฮาเอง ถ้าเฮาหยุดคิดได้แล้ว สิเอิ้นว่าจิตก็ว่าบ่ได้อีก มีแต่รู้ แล้วก็ไปเทียบว่าจั่งซั้นกับเป็นตัวเป็นตนก็บ่ได้อีก พุ้นน่ะ ธรรมดา เนี่ย จั่งสิอธิบายนี่นะ หลายๆ คนว่าจะระงับเวทนายังไง เปลี่ยนท่า พลิกคิง เปลี่ยนท่าหรือพลิกคิง เน้นย้ำตลอดเด้อ ในตลอดเดือนนี่ เน้นลม เน้นอยู่กับลม เน้นอยู่กับความรู้สึกแห่งตน กาย เน้นอยู่ในกายนั่นแหละ ถ้าเฮาบ่หนีนอกกายเฮา มันภพเกิดบ่ได้ดอก ลมหายใจก็คือกายในกายหนึ่ง เวทนาก็แม่นเวทนานอกหรือเวทนาในก็อันหนึ่งคือกัน มันบ่ไปเกิดภพอื่นดอก จิตเป็นผู้คุมอยู่แล้วล่ะ เรื่องของจิตหรือจิตในจิตก็ตาม คุมอยู่แล้ว ส่วนคำว่าธรรมคือสภาวะและปรากฏการณ์ต่างๆ นานาสารพัดที่เกิดขึ้น ปรากฏการณ์หรือสภาวะหรือปรากฏการณ์ สภาวะที่เกิดขึ้นในความรู้สึกของเฮา ปรากฏการณ์อันเกิดจากทางหู ทางตา ทางจมูก ทางลิ้น ทางกายนี่แหม ถ้าเฮาบ่คิดบ่นึกมันก็เกิดบ่ได้ดอก อยู่กับลมให้มันชินเถอะ สภาพปรากฏการณ์ภายนอกก็มันหยังก็นี่ เฮาเห็นกันนี่ เห็นผู้นั้นเห็นผู้นี้ เขาคุยกันเรื่องนั้นเรื่องนี้ ดินฟ้าอากาศ ความร้อน ความหนาว ความเย็น ความหิว นี่แหม นี่แหม ธรรมะแปลว่าธรรม ถ้ามันกระทบแล้วบ่หวั่นไหว แสดงว่ามันบ่คิดนึกอิหยังตั๊ว ฟังดีๆ เด้อ วิปัสสนาก็คือพิจารณานั่นแหละเด้อ พิจารณาอย่างแจ่มแจ้งชัดเจนแล้ว บ่มีข้อโต้แย้งอีก เป็นไปดังที่มันเป็น เป็นไปโดยธรรมชาติเลย เฮาบ่ฝืนธรรมชาติแล้ว ธรรมชาติเกิดขึ้นมาก็ตายแม่นบ่ เฮ็ดจั่งใดสิบ่ตายเนาะ นั่นเอิ้นว่าฝืนธรรมชาติ บ่ยอมรับมัน เฮายอมรับมัน พิจารณาก็เลย เห็นแจ้งเห็นจริงหยังก็เลย ว่าบ่อยากเว้าภาษาบาลีปานใด เว้าง่ายๆ นี่ล่ะ พิจารณานี่ การพบคือการเริ่มจากจั่งซี้แหม แม่นบ่ เอ้า การเกิดก็คือการเริ่มตาย บัดนี้เฮาพิจารณาตามความเป็นจริง คือพระพุทธเจ้าเพิ่นแสดงธรรมเรื่อง แม้การเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วย ความไม่สบายเป็นทุกข์นะ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์นะ นี่แหม พิจารณาแหม โอ้ วิปัสสนานั่นแหละ เอ้า วิปัสสนากับพิจารณาอันเดียวกันนั่นแหละ มันเป็นคือเพิ่นว่าบ่นอ ก็เอาความจริงของเจ้าของตัวมาคิด แม่นบ่ซั่น เกิดเป็นทุกข์แบบใดนอ ไล่เบิ่งตัว หิว ร้อน หนาว ปวดหัว ปวดแข้ว ปวดแข้ง ปวดขา เหยียบหนอง เหยียบหนาม ไฟไหม้ น้ำร้อนลวก โอ้ มันเป็นทุกข์แม่นความเพิ่นแน่ ก็ยอมรับพุ้นตัว พลัดพรากจากสิ่งที่รักเป็นทุกข์ ปู่ย่าตายาย พ่อแม่ตายปะ หมู่พวกที่ฮักกัน ผัวเมียตายจากกัน โอ้ มันแม่นความเพิ่นแน่ ทุกข์เพราะว่าหยัง ทุกข์เพราะว่าไปยึดแหมเนาะ ทุกข์เพราะว่าหยัง จะซัดเข้าไปจริงๆ ทุกข์เพราะว่าไปคิด แต่บ่คิดก็บ่ทุกข์ดอก แม่นบ่ จั่งซั้นแหละ สาเหตุแห่งทุกข์มันก็อยากเด้อ ก็ตัวอยากนี่แหละ แม่นบ่ล่ะ เฮาบ่เข้าใจแจ่มแจ้งในอนิจจังอนัตตา มันเลยเป็นทุกข์ เลยเอิ้นว่าอนิจจังทุกขังอนัตตา เพิ่นแสดงธรรมให้พวกเฮารู้แจ้ง กระจ่างแจ้ง รื่นเริงบันเทิงในธรรม อนิจจังทุกขังอนัตตา เป็นที่หนึ่งเลย แม่นบ่ล่ะ ไปสรุปลงว่าบ่ควรเข้าไปยึดมั่นถือมั่นเด้บัดนี้ แน่ แสดงเรื่องกายก็ประกอบด้วยอนิจจังทุกขังอนัตตา เรื่องกายก็เลย เรื่องเวทนาสัญญาสังขารวิญญาณ อนิจจังทุกขังอนัตตาประกอบเบิด บ่แม่นสวดอยู่บ่มื้อนี้ สวดอยู่บ่ครับ สมควรสิเข้าไปยึดมั่นถือมั่นหรือไม่ คือว่า โน เหตัง ภันเต ไม่ควรพระเจ้าข้า ก็คือพากันว่าอยู่เนาะ ถึงนั่นเป็นสุขหรือเป็นสุขเล่า ว่า เป็นทุกข์พระเจ้าข้า ทุกขัง ภันเต แม่นบ่ล่ะ ก็อ่านลงในไปหยัง บ่ต้องไปหยังมากดอกครับ ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร สามพระสูตรนี่แหละบรรลุอรหันต์เบิดแหละ ต้องเข้าใจแล้ว เหลือแต่ตอนอยู่ในลมหายใจซื่อๆ ซื่อมันซื่อๆ เด้อรหันต์นั่นน่ะ ที่จริงบ่มี อยากว่า มันก็ว่างอยู่นี่ เพิ่นเปรียบเทียบให้เกิดความอยากเป็น หรือว่าให้เกิดความเร้าใจในการอยากปฏิบัติให้มันถึงซื่อๆ นั่นแหละ ผู้เพิ่นบรรลุแล้วบ่เป็นหยัง ถ้าตายอย่างเดียว ถ้าก็บ่ถ้า รอก็บ่รอดอกว่า เป็นคำเว้าซื่อๆ เขาเจ้าบ่มีสุขบ่มีทุกข์เข้าไปในหั้นแล้วแหละ เดี๋ยวบ่ต้องไปเรียนมากดอก รู้โดยตนเองอย่างแจ่มแจ้งโลด นี่แปลเอาในหนังสือเฮานี่โลด แปลเบิ่งโลด แปลแล้วบ่มีข้อสงสัย ชัดเจน การเกิดเป็นทุกข์แบบนี้ สาเหตุแห่งทุกข์เพราะว่าอยากแบบนี้ นิโรธดับทุกข์แบบนี้ ดับแบบใด ดับแบบในลมหายใจนี่แหละ แล้วก็การใช้ชีวิตที่มีอยู่กับมรรคมีองค์แปดแบบนี้ เท่านี้ เกิดหยังขึ้นกูก็อยู่ในลม เท่านั้นน่ะ กลับเข้ามาลมปั๊บ ปั๊บโลด ชินเด้บัดนี้ เฮ็ดหยังอยู่ก็ซ่าง อย่าหนีออกจากกาย หมายถึงความคิดแหม คำว่าอย่าหนีออกจากกายแหม อย่าหนีออกจากกาย อย่าหนีออกจากความรู้สึกในกาย อย่าหนีออกจากจิต คือสติกำกับนั่นแหละ อิหยังก็ดี อย่าหนีออกจากนี่ สภาวะธรรมทั้งหลาย เอิ้นว่าธรรม กายเวทนาจิตธรรม ธรรมในธรรมนี่ สะเทือนนอกสะเทือนใน ธรรมในธรรมก็เลยไปคิดยากหลาย สะเทือนนอก หรือว่ากระทบหรือเห็นบุคคลสัตว์สิ่งของอื่นว่าเห็นรู้ กระเทือนในแล้วก็สิเกิดความรู้สึกพอใจบ่พอใจบ่นี่แหม เลยเอิ้นธรรมในธรรม มันแหละ ส่ำนี้หนึ่ง จะไปคิดยากหลาย บัดนี้เฮ็ดจั่งใดมันสิพ้นได้ ลมหายใจ เป็นหนทาง เป็นต้นทางได้เลย อยู่ดูเข้าดูเข้า เอาไปมา มันบ่จับหยังเด้ มันสะลืออยู่ ปฏิบัติคือบ่ปฏิบัติได้บาด แต่ตะกี้เฮาต้องเอาตัวเองเข้าไปปฏิบัติ ไปคุม อยากให้มันเป็น อยากว่าล่ะ อยากให้มันเป็นแบบนั้น อยากให้มันเห็นแบบนี้ อย่างนะ ครับ พอมันไปได้จุดของมันเองแล้ว ไปถึงที่สุดของมันแล้ว เลยบ่ปฏิบัติ นี่แหละ เลยมีแต่ อันนี้ควรเฮ็ดก็เฮ็ดไป บ่ควรก็บ่เฮ็ดไป ซื่อๆ เด้ล่ะ บ่ได้มีความหวังว่าอยากได้หยัง เป็นหยังเด้ จักสิมึงหาเงินไปหยัง ใช้หนี้ ซื้ออยู่ซื้อกิน ไปร่ำไปรวย แม่นบ่ล่ะ ก็สนองตัณหาแห่งตนในความปรารถนาความสุขนั่นแหละ แน่ มันยังได้อยู่ ยังได้ยังเป็นอยู่ จั่งซั้นแหละ แต่พวกเขาเจ้าผู้เพิ่นพ้นไปแล้ว บ่มีความปรารถนา แต่ว่าคือเฮ็ดเวียกเก่งกว่าคนธรรมดาแท้บุเนาะ เก่งเด้ บ่อยู่บ่เซา ขยันไปพุ้นไปพี้เด้ ทั้งๆ ที่ไปบ่เอาหยัง ไปบ่ได้หยัง เป็นจั่งซั้นเด้ มันแปลกประหลาดบ่ล่ะ มาเห็นหลวงตาบ่ หลวงตาบัวเด้ เฒ่าคักปานนั้น โอ้ย เที่ยวสองจังหวัด สามจังหวัดแหม เป็นหยังคือบ่รู้จักเมื่อยจักล้าเนาะ 90 กว่า ยังเที่ยวสองสามจังหวัดอยู่ เที่ยวรถเด้ เพิ่นบ่ขึ้นเครื่องบิน ปวดหลัง ไปนำรถนี่ รถตู้นี่ นั่นแหล้ว ป๊าดโธ่ คนสิเฮ็ดไปหยังคักปานนั้นแหล้วเนาะ จั่งซั้นแหล้ว แปลกประหลาดบ่ล่ะ จั่งซั้นแหละ ทุกคนพยายามเด้อ เคี่ยวเข็ญในลมหายใจตัวเอง บ่มีหยังที่ง่ายขนาดนี้อีกแล้วดอกนะ ถ้าเฮาสิปฏิบัติแบบกสิณ อยากได้ฤทธิ์ได้เดช ทั้งบ่ได้ซ้ำ ได้บ้าก่อน ได้ป่วงก่อน มันรวมอยู่ในลมหายใจเบิดนั่นแหละ พวกของแถมต่างๆ หมู่นั้น ของแถมเบิดนั่นแหละ เห็นนั่นเห็นนี่ รู้นั่นรู้นี่ก็เลย แถมดีบ่ดีมันไปนำของแถม พู้นไปคิดฟุ้งซ่านเรื่องนั้นเรื่องนี้แล้ว ฟังดีๆ แหน่เด้อพวกนั้น ว่าผมเฮ็ดผิดหรือเฮ็ดถูกนี่ มันติดเด้นั่นน่ะ เด้อ พวกผู้มาถามดูๆ นั่นน่ะ มันบ่ว่างเด้ อาการนั้นซื่อๆ มันบ่เกิดขึ้นอยู่หั่นเบิดมื้อเบิดคืนเด้ บ่เป็นเฒ่าตายดอก จั่งว่าเกิดหยังขึ้นก็ซ่าง อย่าไปหาเหตุผลมัน กลับลม กลับลมโลด เริ่มต้นใหม่คือลม เริ่มต้นใหม่คือลมโลด เฮ็ดคือเริ่มต้นใหม่นั่นแหละ ก็เริ่มต้นใหม่นั่นแหละ แต่เริ่มต้นเก่ามันเอาอดีตพุ้นเด้มานำ แม่นบ่ซั่น และเฮ็ดคือจั่งบ่รู้จักหยัง เข้าลมหายใจปั๊บ มันก็ไล่ลำดับของมันเอง นะ เฮามีหน้าที่ดูกับมันซื่อๆ แต่ว่าบ่ไปเป็นนำมันนะ บ่ได้ไปเป็นนำมันในสิ่งที่รู้ดอก เพิ่นเอิ้นว่าหมดรู้มั่ง ถิ่มความรู้มั่ง พบผู้รู้ทำลายผู้รู้มั่ง ส่วนมากคนบ่ทันได้พบอีหลีดอก เอาสำเนียงโวหารเพิ่นมาเว้า เพื่อสิข่มกันซื่อเนาะ ข่มจั่งใดมันก็บ่ลงดอก เพราะว่าบ่มีแนวให้ข่มเพิ่น สำหรับผู้เพิ่นเป็นแล้วนะ สำหรับผู้เพิ่นวางแล้ว บ่มีผิดบ่มีถูกสำหรับเพิ่นแล้ว แต่ว่าเพิ่นรู้ว่าไผผิดไผถูก เพิ่นมีแต่คอยประคองแนะให้ซื่อๆ เด้ เนี่ย จึงบอกว่าเฮาบ่ได้มีความรู้หยังเด้อ พระพุทธเจ้าเพิ่นรู้ คือเขาจะมาถามลองภูมิลองเพิ่มอิหยังนะ บ่มีภูมิ เพราะว่าเขาบ่เฮ็ดศาลให้ เลยบ่ได้เป็นศาลพระภูมิ หรือสิเป็นศาลพระพรหมเฮา เป็นแม่งหยังจักอย่าง กูหาเผาถิ่มเบิดแล้วเด้ เฉพาะจุ่งได้เผาถิ่มเบิด พระภูมิพระพรหมหยังก็ดี เทคนิคอย่าง เอาหยังก็ซ่าง รวมลมโลดเด้อ บ่ต้องไปหาผิดหาถูกเด้อ บ่ต้องไปสงสัยเลย หาคำตอบและคำถามหยังกับมันเด้อ ทุกคนมันได้คำตอบเบิดนั่นแหละ ทุกคนมันเข้าใจดีแล้วแหละ เหลือตั้งแต่ว่าเฮ็ดจั่งใดสิบ่คิดได้เท่านั้น มันบ่สงสัยแล้วล่ะ อิหยังก็ดี บ่สงสัย เกิดมาตาย เกิดมาเจ็บมาปวดมาป่วย บ่สงสัย ตัวมันเจ็บมันปวดมันป่วยอีหลีแหมเนาะ บัดนี้สุดท้ายมา คนฆ่าก็ตาย บ่ฆ่าก็ตายได้บ่ แน่ ก็ตายคือเก่านะ ก็สรุปได้ทุกคนอยู่เด้ แต่ว่าผู้บ่ทันได้ถึง ผู้บ่ทันได้วางเป็นย้านเด้ เห็นบ่ล่ะ ถ้าผู้วางแล้วบ่ย้านเด้ เป็นธรรมดา กล้าก็ไม่มี กลัวก็ไม่มีเด้อ เพราะว่าเขาชิน ชินอยู่ในการอยู่นี่ มันเลยบ่คิดบ่นึกอิหยัง มันจะรอ เนี่ยก็แค่คำเว้าเด้ บ่ได้รอเด้ ที่จริงก็เลย ก็อยู่จั่งซั้น จั่งซั้นล่ะ จั่งใดทุกคนมั่นใจ มื้อเช้านี่ก็ย้ำซ้ำอีกเทื่อหนึ่ง มื้อเช้านี่ก็เว้าแล้ว มื้อนี้ก็ซ้ำอีก พอเฮาเทศน์จบไปแล้วมื้อเช้า ก็ยังมาถาม ผมเป็นอย่างนี้ถูกไหมเนี่ย ยังมาหาผิดหาถูกอยู่ ป๊าดโธ่ อธิบายปานนี้ ผูกคอตายซะก่อนซะ มันจั่งบ่อยู่โดน แต่ปวดแข้งปวดขาก็พลิกคิงตั๊วเนาะ สิไปปรุงแต่งกับมันเฮ็ดหยัง เอ้า โอ้ย มันก็เป็นขากู เป็นตัวกูคือเก่าตั๊วนั้น ก็พลิกคิงโลดแล้ว บ่มีผู้ใดสู้ร่างกายดอก ก็ยังว่าบ่แม่นของเฮา บ่เป็นไปตามอำนาจที่เฮาอยากให้มันเป็น นี่แหม ส่ำนี้บ่เข้าใจบ่ ต้องไปอดดอก บ่ต้องไปสู้ดอก เวทนงเวทนาหยังน่ะ นั่งมื้อใหม่ก็ปวดใหม่คือเก่านั่นแหละ เดินมื้อใหม่ก็ล้าขาใหม่คือเก่านั่นแหละ แม่นบ่ล่ะ กินอิ่มในมื้อนี้ มื้ออื่นก็หิวอีก แม่นไหม มันว่าแท็กซี่ มันกินทีเดียวเลยวะ ว่ามันกินอยู่เบิดมื้อเบิดเว็นแหละ จั่งซี้ทีเดียว เบิดมื้อเบิดเว็นแหละ ว่าแต่หิวหยังเดป้อนเข้าปากปั๊บโลดเนาะ พวกกินดูๆ อยู่นั่นน่ะ แหละ สมถะ ถ้าเฮาบ่มีความสงบโดยอาศัยกายตัวเองเป็นเครื่องอยู่ซะก่อน เฮาสิบ่ฮู้จักดอก เฮาสิบ่จักว่าความสงบคือหยัง เฮาสิบ่จักว่าความบ่เที่ยงแท้แน่นอนจีรังของความคิดของเฮา ของจิตเฮานั่นคือหยัง เป็นแบบใด อนิจจังแบบใด บ่เที่ยงแบบใดเด้ ถ้าเฮามาคุมมันอยู่กับลม เดินก็ไปตามความเคยชินนั่นแหละ อ๋อ มันคืออันนี้ อันนี้เอง ถ้าคนบ่เคยฝึกบ่จักดอก วิปัสสนาคือพิจารณาแบบบ่มีข้อขัดแย้งโต้แย้งกับมันอีกแล้วเด้อ คำว่าวิปัสสนาก็คือพิจารณาอย่างแจ่มแจ้งชัดเจนนั่นแหละ หายสงสัย แต่ว่าบัดนี้เอาหยังมาเป็นเครื่องยืน คำว่าหายสงสัยคือบ่สงสัยเลย แต่ว่าเอาหยังมายืนยันว่าตัวเองถิ่มได้ทั้งเบิด เอาอารมณ์ความรู้สึก ถ้ายังมีอารมณ์ ยังมีความรู้สึก พอใจมั่ง บ่พอใจมั่ง กล้าและกลัวมั่ง บ่ทันได้วาง เพราะฉะนั้นที่ว่าตัวเดียวนี่ อาสวะ อารมณ์ความรู้สึกนี่ที่ยังข้องอยู่เด้ อาสวะ มันยังข้องอยู่ ก็หาเหตุผลเอาเองในตัวเองก็ข้องอยู่กับเรื่องใดเนาะ ข้องอยู่เรื่องใดล่ะ เกี่ยวอยู่เรื่องใดล่ะ ผูกพันอยู่กับเรื่องใดล่ะ แน่ แล้ว เรียกว่าอาสวะ อารมณ์ความรู้สึกที่ยังข้องอยู่ เกี่ยวอยู่ กังวลอยู่ กับเรื่องใดเรื่องหนึ่ง มันแสดงว่าบ่พ้นจากว่า แต่ถ้าคนบ่มีอารมณ์ความรู้สึกแล้ว มันก็พ้นของเขาเอง บ่มี พอใจก็บ่มี บ่พอใจก็บ่มี อุเบกขาก็บ่มี จักว่าล่ะ บ่มีหยังเลย เห็นบ่ เพิ่นเว้า เพิ่นเว้าให้อันเข้าใจซื่อๆ เด้ อันคำว่า สังขารุเปกขาญาณนั่นน่ะ อุเบกขาเวทนาก็อย่างหนึ่งอยู่เด้อ ความรู้สึกมีอยู่สามอย่าง เว้าบาลี นิทธารมณ์ อนิทธารมณ์ กับอุเปกขารมณ์ อย่างซั่น เป็นความรู้สึกอยู่ แต่ที่บ่มีความรู้สึกล่ะ นี่นะ ถ้าบ่คิดก็บ่มีดอกความรู้สึก เหลือแต่ความรู้สึกกายเท่านั้นเอง เหลือแต่วิญญาณทางกาย หิว ร้อน หนาวนั่นแหละ มันฮู้ว่ามันหิว มันร้อน มันหนาวนั่นแหละ แต่เป็นจั่งซั้น ส่วนวิญญาณใจพอใจบ่พอใจมันบ่มีแล้ว นอกนั้นเพิ่นยกขึ้นมาเว้าเพื่ออุปมาอุปไมยให้เกิดความเข้าใจ เกิดความเข้าใจ ให้เกิดความอยากปฏิบัติซื่อๆ ดอก เข้าใจแล้วบ่พวกนั้นบาด พวกแม่ชีทั้งหลาย อยู่ในลมหายใจเจ้าของโลด มันว่างเอง อันใดที่เฮาบ่คิดไปถึง บ่ไปคิดถึงนั่นแหละมันว่าง สิเว้าหยังว่าลืม หรือบ่คิดถึง อันนั้นล่ะละ อันนี้ที่คิดถึงอยู่ อันนั้นล่ะบ่ละ จักว่าล่ะ เลยว่าพยายามคิดถึงสิ่งที่บ่มีตัวตน ก็คือลม บ่มีรูปร่าง บ่มีตัวตนดอก ลมนั่นน่ะ ไปเรื่อย แล้วมันก็สิเห็นความรู้สึกนอก เจ็บขาเด้ เมื่อยเด้ ล้าเด้ ความรู้สึกในก็ว่าเกิดขึ้นเอง พอใจก็บ่พอใจในความรู้สึกนี้ นี่ ถ้ามันอยู่ในกายแล้วมันสิไปไสเสียวะ จิตก็พิจารณาอยู่แล้ว พิจารณาอยู่แล้ว นั่นแหละ วิปัสสนากับพิจารณาเดียวกัน ธรรมะก็คือสิ่งมันเกิดขึ้นกับกายเฮาเอง บ่ว่าภายนอก บ่ว่าภายในนี่แหละ พวกเจ้าพยายามมั่นคงอยู่กับลมโลด จะไปหาคำตอบ จะไปหาคำถาม จะไปหาความผิด จะไปหาคำถูก ก็ยังบอกว่าบุญข้อยก็บ่อยากได้เด้อ บุญข้อยก็บ่อยากได้ บ่ได้เอาแล้ว บ่ได้เฮ็ดไปเพื่อแสนได้บุญ บ่ได้เอาบุญ บ่เป็นหยังอีก นั่นแหละ อยู่กับลมมากๆ อะ เฮาสิเข้าใจเองดอก เท่านั้น เอา สมาทาน โอ้ ฮู้ว่าแล้ว เอาขี้ดังมากิน